تہذیب فرنگی ہے اگر مرگ عمومت، ہے حضرت انساں کے لیے اس کا ثمر موت۔ جس علم کی تاثیر سے زن ہوتی ہے نازن، جس علم کی تاثیر سے زن ہوتی ہے نازن، کہتے ہیں اسی علم کو ارباب نظر موت۔ کہتے ہیں اسی علم کو ارباب نظر موت۔ بیگانہ رہے دیں سے اگر مدرسۂ زن، ہے عشق و محبت کے لیے علم ہنر موت۔ ہے عشق و محبت کے لیے علم ہنر موت۔ وقرن فی بیوتکن۔ আল্লাহ হদ্দে, ও দুনিয়ার জগতর নারী অল, তোঁয়ারা বাড়িত থাহ। ইয়ান অইয়্যে দে নারী অলর 1 নম্বর ফর্দা। মাইয়াফুয়া অল হডে থাইবো? ঘরত থাইবো। হদ্দে হুজুর, এব্বে বাইর অইত ন ফারিবো নাকি? ফারিবো। চাইর হারনে মাইয়াফুয়া বাড়িত্তুন বাইর অইত ফারিবো। হ হারনে? ও টাইম বেশ অই গিয়ে না হনো? আচ্ছা, আর 12 মিনিট আছে। এই 12 মিনিটে চাইরগান হই ফেলি। হ হারনে বাইর অইত ফারিবো দে মাইয়াফুয়া অল? হদ্দে হুজুর, আঁরা হদ্দুন বইস্যি দে মরতফুয়া, আঁরারে মাইয়াফুয়ার ওয়াজ গইল্লে এনো গম লাগে না, হদ্দে না? ন মাতো। গম ন লাগে ন? রোডর মইধ্যে গাড়ি চলিবল্লা প্রশিক্ষণ গাড়িয়ে দে নে ড্রাইভারে দে? গাড়িয়ে। গাড়ি ঠিকঠাক মতো চলিবল্লাই প্রশিক্ষণ গাড়িয়ে দে ন, কিয়ে দে? ড্রাইভার যদি প্রশিক্ষণপ্রাপ্ত অইলে গাড়ি নিরাপদ থাকে। হদ্দে ইয়ো ফর্দার ওয়াজ ইন মাইয়াফুয়াত্তুন বারা মরতফুয়াত্তু বেশ শুনা ফরিবো। কিয়া? গাড়িরে নিয়ন্ত্রণ গরে দে, পরিচালনা গরে দে ড্রাইভারে, এতল্লা ড্রাইভার প্রশিক্ষণপ্রাপ্ত অওয়া ফরে। নারী অলরে পরিচালনা গরে দে ফুরুষ অলে, এতল্লাই নারীর ফর্দার ওয়াজ ফুরুষ অলত্তুন বেশ শুনা ফরে। ইয়ে বুঝত আইস্যে না? তইলে হ হারনে মাইয়াফুয়া ঘরত্তুন বাইর অইত ফারিবো দে? চাইর হারন। 1 নম্বর, লিল ইবাদাতি। এমন এবাদত, যেই এবাদত ঘরত বইয়েরে গরন্নান সম্ভব ন। যেন নাকি নোয়াজ। মানে? হল্লা লারেদ্দে দেহন ন হদুন। ইন এডে আছে না বাদ ফরীক্ষা গরি চাইদ্দে। নোয়াজ মাইয়াফুয়া অলে ঘরত ফরিত ফারে না? রুজা ঘরত থাইত ফারে না? ফারে। হজ ঘরত্তু থাই গরিত ফারে না? লাইভে ন ফারিবো? মোবাইলে? ন ফারে। তইলে এক্কান এবাদত এন আছে দে, যিয়ান বাড়িত থাই গরনর সুযোগ নাই, ইয়ান গরিবল্লাই ডাইরেক্ট আল্লার ঘরর মইধ্যে যা ফরিবো। তো মাইয়াফুয়া উগ্গুয়ারে যদি আল্লায় ঘরর মইধ্যে আজীবন ভিতরে যদি থাই যাইতো হয়, হেনিবা যদি হজ গইত্তো চাইবো, বাইর অওয়া ন ফরের ইয়া। এতল্লাই মাইয়াফুয়া ঘরত থাইবো ইয়ান আকসর হিসাবে, মানে কায়দায়ে কুল্লিয়া হিসাবে, আকসরিয়ত হিসাবে মাইয়াফুয়া ঘরত থাইবো। কিন্তু গা বাগা ঠিক হনো হারনে যদি প্রয়োজনবশত বাড়িত্তুন বাইর অওয়া ফরে, তইলে বাইর অনর অনুমতিও আছে। তো বাইর অইবল্লাই যে যে হারন আছে, এত্তু এক্কান হারন অইয়্যে দে, মাইয়াফুয়া অল হজ গরিবল্লাই বাড়িত্তুন বাইর অইত ফারিবো, উমরা গইত্তো যাইবল্লাই বাড়িত্তুন বাইর অইত ফারিবো। কিয়ল্লা ইয়ান বাড়িত বই গরন্নান কি? ন মাতের, অসম্ভব। 2 নম্বর, চিকিৎসাল্লা বাইর অইত ফারিবো। হনো উগ্গুয়া মাইয়াফুয়া অসুস্থ অই গিয়ে। এহন ইবা আজিয়ার ওয়াজ ইয়ান ফুনিয়েরে হালিয়া ডাক্তাররে যেত্তে জামাইয়ে যাইতে হর, হদ্দে ন যাইয়ুম কিয়া, হালিয়া হুজুর ওয়াজ গইজ্জে দে ন, মাইয়াফুয়া ঘরত থাইবল্লা, তোরে এডে থাই মইত্তো হনে হইয়্যে? আগে বাঁচো। মাইয়াফুয়া বাড়িত থাইবো ঠিক আছে, কিন্তু অসুস্থ অই গিয়ে, চিকিৎসা গরিবল্লা যদি বাইরে যা ফরে, এত্তো বাইরে অনর অনুমতি আছে। 3 নম্বর, বাইরে অনর অনুমতি আছে, হডে যাইত ফারিবো? বইন উগ্গুয়া বিয়া দিয়ে, চাইতো যা ফরের। অথবা ঝি বিয়া দিয়ে চাইতো যা ফরের, অথবা ভাইয়ত্তুন অসুখ অইয়্যে চাইতো যা ফরের, অথবা বড় বাড়িত বেড়াইতে যাইতে মনে হর, অথবা মা বাফল্লা ফেট ফুরেদ্দে বড় বাড়িত যাইতে মনে হর, অথবা অইন্য হনো ঘনিষ্ঠ আত্মীয়র হাছে যাইবল্লাই মনে চার, তহনও ইসলামর বিধান অইয়্যে দে মাইয়াফুয়া বাড়িত্তুন বাইর অইত ফারিবো। তহনও কি অনর অনুমতি আছে? বাইর অনর অনুমতি আছে। হউয়া ন অইয়্যে? তিন্নান। 4 নম্বর, হনঅ উগ্গা মাইয়াফোয়া এন অসহায় দে, অভাবী দে, উপার্জন গরইন্না হনকিয়া নাই। স্বামীও নাই, মারা গেইয়ে, বিধবা। আবার উপযুক্ত হনঅ সন্তানও নাই, ফোয়াছা বেগ্গুন ছোড ছোড। তই গরিব কি? ইবাত্তুন এমন হনঅ উপার্জনর হনঅ মাধ্যমও নাই, হনকিয়া ইবার সংসারর দায়িত্ব ন লর। এই অবস্থাত সরকারিভাবে যদি এই বিধবা অলর খরচ বহন গরনর সিস্টেম যদি ন থাহে, এলাকাত যদি হনঅ উগ্গা প্রভাবশালী, সম্পদশালী, ধনাঢ্য ব্যক্তিও যদি ওই বিধবা মহিলা ইবার এবং এতিম সন্তান অলর ভরণ পোষণর দায়িত্ব ন লয়, তহন ওই মাইয়াফোয়া ইবা রুজি রোজগারর নিয়তে বাড়িত্তুন বাইরিত ফারিবো। মাইয়াফোয়া ইবায় যেদ্দুর ফারে মানুষর ঘরত হাজ হর্ম গরি, ইবায় চাইলে কিছু রুজি রোজগারল্লাই বাইরিত ফারিবো। কিন্তু বাইরিত ফারিবো দে না, কিভাবে বাইর অইবো? দুইয়ান শর্ত। 1 নম্বর, বাইর অইবার সতি মাথা অইতে ঠেং ফইয্যন্ত আগাগোড়া ঢাফি ফেলা ফরিবো। চেয়ারা খোলা রাইত ফারিবো এন হইলে ন অইবো। হনঅ উগ্গা মহিলা নমাজ ফরিবার সতি চেহারা ইয়ান সতরর অন্তর্ভুক্ত নয়, কিন্তু সর্ব অবস্থায় পর্দার অন্তর্ভুক্ত। সতর এবং পর্দাত বেশ কম আছে। الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له. ونشهد أن سيدنا وسندنا ومولانا محمدا عبد الله ورسوله. أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم، ما نطق اللسان بمدحه ونسخ القلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل للمؤمنين يغضوا من أبصارهم ويحفظوا فروجهم ذلك أزكى لهم إن الله خبير بما يصنعون. وقال تعالى في آية أخرى: وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى. وأقمن الصلاة وآتين الزكاة وأطعن الله ورسوله إنما يريد الله وقال سيدنا رسول الله صلى الله عليه وسلم: المرأة إذا صلت خمسها وصامت شهرها وأحصنت فرجها وأطاعت بعلها فلتدخل من أي أبواب الجنة شاءت. وقال سيدنا رسول الله صلى الله عليه وسلم: صنفان من أهل النار لم أرهما، قوم معهم سياط كأذناب البقر يضربون بها الناس، ونساء كاسيات عاريات مميلات مائلات رؤوسهن كأسنمة البخت المائلة، لا يدخلن الجنة ولا يجدن ريحها، وإن ريحها لتوجد من مسيرة كذا وكذا. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী সাতকানিয়া থানার অন্তর্গত দ্বীপশরতী আঞ্জুমানে ইত্তেহাদুল উলামার উদ্যোগে আয়োজিত 21তম বার্ষিক ইসলামী সম্মেলনের একেবারে সমাপনী লগ্নে শেষ পর্যায়ে সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরিয়ে, আঁরা প্রত্যেকেই আল্লাহর দরবারত কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, বিশেষ গরি আঁর আগদি অত্যন্ত গুরুত্বপূর্ণ বিষয়ে চমৎকার আলোচনা অনরার সামনে পেশ গরিগন। ঢাকা গুলশান 1 বাইতুল মামুর কেন্দ্রীয় জামে মসজিদের সম্মানিত খতিব, বর্ষীয়ান আলেমে দ্বীন হযরতুল আল্লাম জনাব হযরত মাওলানা হাফেজ ইসমাইল বুখারী কাশিয়ানী সাহেব দামাত বারাকাতুহুমুল আলিয়া, মঞ্চ উপবিষ্ট এই অধিবেশনের সম্মানিত মুআজ্জাজ মুকাররম সভাপতি, দ্বীপশরতী ওসমানিয়া মাদ্রাসার সম্মানিত মুহতামিম, মুহতারামুল মাকাম, ওয়াজিবুল এহতেরাম হযরতুল আল্লাম জনাব হযরত মাওলানা হাফেজ মাহবুবুর রহমান সাহেব জিদা মাজদুহু, এবং উপস্থিত আছন অত্র এলাকার মান্যগণ্য ব্যক্তিবর্গ, ওলামায়ে কেরাম, বিশেষ গরি আঁরার দোহাজারী আজিজিয়া কাসিমুল উলুম মাদ্রাসার সম্মানিত প্রবীণ মুহাদ্দিস, হাজার হাজার ওলামায়ে কেরামের উস্তাজ, উস্তাজুল আসাতিজা, আঞ্জুমানে ইত্তেহাদুল উলামার সম্মানিত সভাপতি হযরতুল আল্লাম জনাব হযরত মাওলানা মুফতি আব্দুল আউয়াল সাহেব হাফিজাহুল্লাহ তাআলা ওয়া রাআ, বিভিন্ন অঞ্চলত্তুন আগত দিনদার ইমানদার মুসলমান ভাই বন্ধুগণ, পর্দার আড়ালে অবস্থানরতা সম্মানিতা শ্রদ্ধেয়া মা বইন। আঁই অনরার সামনে খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে পবিত্র কোরআনে মজিদর দুই জাগার দুয়া আয়াতে কারিমা এবং বিশ্বনবী রহমাতুল্লিল আলামিন শফিউল মুজনিবিন আকায়ে নামদার তাজদারে মদিনা জিগরগোশায়ে আমেনা সরওয়ারে কায়নাত ফখরে মওজুদাত ইমামুল আম্বিয়াই ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান আহাদিসে মুবারাকাত্তুন সংক্ষিপ্ত দুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরিব। তেলাওয়াতকৃত প্রথম আয়াতর মইধ্যে আল্লাহ পাক রব্বুল আলামিন আঁরার নবী হযরতে মুহাম্মদ মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাধ্যমে সমগ্র ইমানদার পুরুষ অলরে নির্দেশ দেদ্দে, তারা যেন চলাফিরার ফথে নিজর দৃষ্টিরে নিম্নগামী গরে, চোখরে এম্মিক্কা রাহে। ইয়ান অইয়্যে দে পুরুষ অলল্লাই এক নম্বরর পর্দা, চোখরে হেফাজত গরন। আল্লায় সর্বপ্রথম ইমানদাররে নির্দেশ দিয়ে দে, পুরুষরে নির্দেশ দিয়ে দে, ইয়াগুদ্দু মিন আবসারিহিম, দৃষ্টিরে নিম্নগামী গরো, চোখরে হেফাজত গরো। লাভ কি অইবো? যারা নিজর দৃষ্টির হেফাজত গরিবো, রক্ষা গরিবো, আল্লায় যেই জিনিস নিষেধ গরি গিয়ে, নিষিদ্ধ বস্তুত্তুন নিজর দৃষ্টিরে যারা হেফাজত গরে, রক্ষা গরে, হাদিসে কুদসির মইধ্যে আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমাদ্দে, আবদালতুহু ঈমানান ইয়াজিদু হালাওয়াতাহু ফি কলবিহি। দৃষ্টিরে যারা হেফাজত গরের, তারারে আল্লায় এমন এক্কান ঈমান দান গরিবো, যেই ঈমানর স্বাদ, মজা ইতারা অন্তরর মইধ্যে অনুভব গরিত ফারিবো, বুঝিত ফারিবো। সুবহানাল্লাহ। হাদিসর ব্যাখ্যার মইধ্যে বিশ্ববিখ্যাত মুহাদ্দিস মোল্লা আলী কারি রহমতুল্লাহি আলাই মিরকাত নামক মিশকাত শরীফর ব্যাখ্যা গ্রন্থ মিরকাতর মইধ্যে লেহেদ্দে, আন্না হালাওয়াতাল ঈমান ইযা দাখালাত কলবান লা তাখরুজু মিনহু আবাদা। হনকিয়ার অন্তরত যদি ঈমানর স্বাদ প্রবেশ গরে, মৃত্যু পর্যন্ত ওই ঈমানর স্বাদ ইয়ান আর বাইরিত ন। ফলাফল কি অইবো? মৃত্যুর বিছানত আল্লায় ঈমান সহকারে মৃত্যু নসিব গরিবো। সুবহানাল্লাহ। একজন মানুষর ইয়াত্তুন বড় পাওনা আর কি অইত ফারে? দুনিয়াত্তুন যাইবার সতি ঈমান লইয়েরে যাইত ফারন, ইয়াত্তুন বড় পাওনা আর কিছু অইত ন ফারে। এই ইমান লই মৃত্যু অইবল্লাই যত আমল আছে, তার মধ্যে সবচেয়ে গুরুত্বপূর্ণ আমল অইয়্যে দে নিজর দৃষ্টিরে হেফাজত গরো, চকুরে হেফাজত গরো। হাকিমুল উম্মত মুজাদ্দিদে মিল্লত মাওলানা আশরাফ আলী থানভী রহমতুল্লাহি আলাইহি, তেঁই এক জাগাত লেহেদ্দে, হদ্দে হনঅ যুবক সব কিছু বেগ্গিন লাইন মতো আছে, হনঅ বাধা নাই। এর ফরেও একবার যদি নিজর দৃষ্টিরে বেগানা নারীত্তুন, নিষিদ্ধ বস্তুত্তুন একবার নিজর চকুরে যদি ফিরাইত ফারে, 10,000 রাকাত তাহাজ্জুদ ফইল্লে যেই মর্তবা, নিজর দৃষ্টিরে, চকুরে একবার রক্ষা গরিত ফাইল্লে, এই একবার রক্ষা গরি গিয়ে দে বন্দা ইবার আল্লার হাঁছে সেই মর্তবা। সুবহানাল্লাহ। এতাল্লাই আল্লাহ কোরআন শরীফর মধ্যে ইমানদাররে নির্দেশ দেদ্দে, "ইয়াগুদ্দু মিন আবসারিহিম", তোঁয়ারা চলাফিরার পথে দৃষ্টিরে নিম্নগামী গরো। এমিক্কা চাই চাই আঁডো। শতানরে যেত্তে আল্লায় বাইর গরি দিয়ে জন্নতত্তুন, তো শতানে আল্লাত্তুন উগ্গুয়া সুযোগ তোয়। কি সুযোগ? "আনজিরনি ইলা ইয়াউমি ইউবআসুন।" আল্লাহ, আঁরে অনে কিয়ামত ফইজ্জন্ত এক্কা সুযোগ দঅন। আল্লাহ হদ্দে, "ইন্নাকা মিনাল মুনজারিন", তরে সুযোগ দিলাম। তহন শতানে হদ্দে, আঁই এই বনি আদমরে যেতক্কন ফইজ্জন্ত জাহান্নামত নিক্ষেপ গরা যায় দে, এইল্লা জাহান্নামর উপযুক্ত বানাই ন ফারি, ততক্কন ফইজ্জন্ত আঁই বনি আদমর ফিছে লাগাতেই থাইক্কুম, আক্রমণ গরাতেই থাইক্কুম। কিভাবে আক্রমণ গরিবো? মিন বাইনি আইদিহিম ওয়া মিন খালফিহিম ওয়া আন আইমানিহিম ওয়া আন শামাইলিহিম। সামনত্তুন আক্রমণ গরিবো, ফিছত্তুন আক্রমণ গরিবো, ডানত্তুন আক্রমণ গরিবো, বামত্তুন আক্রমণ গরিবো। চাইরমুখী আক্রমণ শতানে বনি আদমর উঅর গরিবো, যাতে গরি চতুর্মুখী আক্রমণে বনি আদমরে নাফরমানিত লিপ্ত গরাই জাহান্নামর উপযুক্ত বানাইত ফারে। নাউজুবিল্লাহ। হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহি আলাইহি লেহেদ্দে, হয়তো শতানে এডে চাইরদিকর হতা হইয়ে। হদিক? সামনে, ফিছনে, ডানে, বামে। দিক আরো হউয়া আছে? আরো দুয়া নাই? উগ্গুয়া উঅরে আর উগ্গুয়া নিচে। হয়তো শতানে আক্রমণ গরিবো হইয়ে দে চাইরদিকত্তুন, আরো দুই দিকর হতা ন হয়। তো দুই দিকর মইধ্যে উঅর মিক্কা চাই মানুষ আঁড়িত ফারে না? উঅর মিক্কা চাই আঁড়িত ফারে নাকি? ন ফারে। এত হদিন মাইয়াফুয়া অলে খেলাধুলা হাইতো দে উয়া। চাঁই দিয়েরে মেডিত আঁকিয়েরে আছে নে ভাই হইতো দে, ডাকর ঠেং ফইল্লে হদ্দে নাই, মরিগিয়ে। হ্যাঁ, হইতো দে। উঅর মিক্কা চাইয়েরে মানুষ আঁড়িত ন ফারে। তইলে যদি সামনত্তুনও শতানর আক্রমণর আশঙ্কা থাহে, ফিছনেত্তুনও শতানর আক্রমণর আশঙ্কা থাহে, ডানে বামত্তুন যদি শতানর আক্রমণর আশঙ্কা থাহে, উঅর মিক্কা চাইয়েরেও যদি চলাফিরা গরিত ন ফারে, তো নিরাপদ দিক আছে দে মাত্র হউয়া? ইবা হইক্কা? এইয়ান হদ্দে, "قل للمؤمنين يغضوا من أبصارهم।" চকুরে এমিক্কা গরো, দৃষ্টিরে নিম্নগামী গরো। ইয়ান অইয়্যে দে মরতফুয়া অলল্লাই, ফুরুষ অলল্লাই 1 নম্বরর পর্দা। চকুরে যারা, দৃষ্টিরে যারা নিম্নগামী গরে, হেফাজত গরে, আল্লায় পুরস্কার হিসাবে ইতারারে দান গরিবো দে এমন এক্কান ইমান, যেই ইমানর স্বাদ অন্তরত তারা অনুভব গরিত ফারে, ইয়ানর ফলাফল দাঁড়াইবো দে মৃত্যুর বিছানত কলমা নসিব অইবো। সুবহানাল্লাহ। বিশ্ববিখ্যাত একজন সাহাবী, আহাদুম মিনাল আশারাতিল মুবাশশারা, আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে দুনিয়াত থাইতে যেই 10 জন সাহাবায়ে কেরামরে জন্নতর সুসংবাদ দিয়ে এত্তুন একজন। এই উম্মতর আমিন, লিকুল্লি উম্মাতিন আমিনুন ওয়া আমিনু হাযিহিল উম্মাহ আবু উবাইদা ইবনুল জাররাহ রাদিয়াল্লাহু তাআলা আনহু, হযরতে আবু উবাইদা ইবনুল জাররাহ রাদিয়াল্লাহু তাআলা আনহু সম্পর্কে শাইখুল ইসলাম মুফতি তকি ওসমানী মুদ্দাজিল্লুহুল আলী তেঁইর খুতবাতর মইধ্যে এক ঘটনা বর্ণনা গরেদ্দে, এই আবু উবাইদা ইবনুল জাররাহর নেতৃত্বে মুসলমান অলে কাফের অলর এক্কান দুর্গরে গৃহবন্দী গরি রাইক্কে অনেক দিন ফইয্যন্ত। কাফের অলে আত্মসমর্পণও ন গরে, সারেন্ডারও ন গরে, আবার আক্রমণও ন গরে। ভিতরে বই থাইক্কে, হনো মতে জাগা ইয়ান তিয়াগ ন গরে। মুসলমান অল আবু উবাইদা ইবনুল জাররাহর নেতৃত্বে কাফের উনরে ছাড়িয়েরও আইয়্যে নয়, আপনা জাগাত মইধ্যে অটল আছে। কিছুদিন ফরে কাফের অলর ফক্ষত্তুন এক্কান চিঠি ফোঁছাইয়ে। মুসলমান অলর সেনাপতি আবু উবাইদা ইবনুল জাররাহ রাদিয়াল্লাহু তাআলা আনহুর হাছে এক্কান চিঠি ফোঁছাইয়ে। চিঠি ইয়ানত কি লেইক্কে? চিঠিত লেইক্কে দে, কাফের অলে হদ্দে, ও মুসলমান অলর সেনাপতি, আঁরা আত্মসমর্পণ গইল্লাম, তোঁয়ারা আঁরার দুর্গর ভিতরে আইয়েরে প্রবেশ গরো, গেইট ওপেন গরি দিলাম, আঁরা আত্মসমর্পণ সারেন্ডার গইল্লাম, আঁরা যুদ্ধত জড়াইতাম নয় আর, তোঁয়ারা দুর্গ দখল গরো। এই চিঠি ইয়ান দিয়ে দে কাফের অলে আবু উবাইদা ইবনুল জাররাহ রাদিয়াল্লাহু তাআলা আনহু। কিন্তু আল্লার বন্দা অল যারা আছে, ইতারা চামড়ার চোখ যেন দুয়া আছে, এই চোখে যেন দেহে, বাতেনি ভাবে, ভিতরগে ভাবে ইতারাত্তুন আর উগ্গা চোখ আছে। ইবায়ও এমন কিছু জিনিস ইতারা অনুভব গরিত ফারে, যিন সাধারণ মাইনষে ন ফারে। ইবারে হয় দে ফেরাসত। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিস শরীফত বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: اتقوا فراسة المؤمن فإنه ينظر بنور الله، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গম্বরে বয়ান ফরমার, اتقوا فراسة المؤمن, মুমেন অলর ফেরাসত দূরদর্শিতাত্তুন তোঁয়ারা বাঁচো। কিয়া? فإنه ينظر بنور الله. মুমেন যারা খাঁটি মুমেন, যারার উঅর ইমান, প্রকৃত যারা ইমানদার, আঁর নান ইমানদার ন। মুমেন মানি ইয়ত প্রকৃত যারা খাঁটি ইমানদার, ইতারার ভিতর আল্লায় এমন এক পাওয়ার দিয়ে দে, যেই পাওয়ারর হারনে এমন কিছু জিনিস ইতারা বুঝে, জানে, দেহে, যিন সাধারণ মাইনষে ন জানে। ইবারে ফেরাসত হয়, দূরদর্শিতা হয়। اتقوا فراسة المؤمن, মুমেন অলর দূরদর্শিতাত্তুন বাঁচো। فإنه ينظر بنور الله, আল্লার নূরর সাহায্যে তারা এমন কিছু জিনিস দেহে, যিন সাধারণ পাবলিক, সাধারণ মানুষ অলে ন দেহে। আবু উবাইদা ইবনুল জাররাহ রাদিয়াল্লাহু তাআলা আনহু মুসলমান অলর সেনাপতি, কাফের অলে চিঠি ফোঁছাইয়ে দে, আঁরা আত্মসমর্পণ গইল্লাম, তোঁয়ারা আইয়েরে দুর্গ দখল গরো, আঁরা যুদ্ধত জড়াইতাম নয়। ও মুসলমান অলর সেনাপতি, আইয়েরে দুর্গ দখল গরো, আঁরা সারেন্ডার গইল্লাম। আবু উবাইদা ইবনুল জাররাহ রাদিয়াল্লাহু তাআলা আনহু চিঠি ফাইয়েরে অনেকক্ষণ চিন্তা ভাবনা গরি বুঝি ফেলাইয়ে। ইয়ান চিঠির ভিতরে আরোগ্গা ফিষ্টি আছে দে, ইয়ান তো ফরি ফেলাইয়ে। ইয়ান কি? মূলত কাফের অলে আত্মসমর্পণ গরি মুসলমান অলরে দুর্গ দখল গরিবল্লাই আমন্ত্রণ জানাইয়ে দে নয়, মাঝখানে উগ্গা ষড়যন্ত্রর জাল বিছাইয়ে দে। আর নইলে দুনিয়ার হনো বেঈমান, হনো কাফের কক্কনো এক চুল পরিমাণ মুসলমান অলরে ছাড় দিতো নয়, মুসলমান অলরে সমর্থন গইত্তো নয়। বিশেষ গরি দুয়া জাতি, উগ্গা অইয়্যে দে ইহুদি, আর উগ্গা অইয়্যে দে মুশরেক। এই দুই জাতি অইয়্যে দে ইমানদারর চিরন্তন শত্রু, জানি দুশমন। কক্ষনো এই দুই জাতি ইমানদারর বন্ধু অই ন। কোরআন শরীফত হদ্দে আল্লাহ, لتجدن أشد الناس عداوة للذين آمنوا اليهود والذين أشركوا. আল্লাহ হদ্দে, ও ইমানদার অল, খবরদার, ইহুদি এবং মুশরেক এই দুই জাতি অইয়্যে দে ইমানদারর শ্রেষ্ঠ শত্রু। আবু উবাইদা ইবনুল জাররাহ চিঁডি ফরিয়েরে হদ্দে, এডে মাঝখানে হনো গোলমাল আছে। তহন মুজাহিদ সাহাবায়ে কেরাম অল বেগ্গুনরে ডাইক্যে। ডাহিয়েরে উগ্গা উপদেশ, নসিহত, উগ্গা ভাষণ দিয়ে। এই ভাষণর মইধ্যে আয়াত ফইরগি দে হন্নো, আঁই যিবা প্রথম অনরার সামনে আয়াত ফইরগি ইবা। আবু উবাইদা ইবনুল জাররাহ রাদিয়াল্লাহু আনহু চিঁডি ইয়ান লই মুজাহিদ সাহাবায়ে কেরাম অল যারা আছিল, ইবারে হদ্দে, ইতারারে হদ্দে, হদ্দে ও, আঁরা কাফের অল যারারে ঘেরাও গইরগি এতদিন ফইয্যন্ত, ইতারা এতদিন ফইয্যন্ত আত্মসমর্পণ ন গরের, হনো প্রকারর তারার পক্ষত্তুন প্রস্তাব ন আইয়ের। হঠাৎ গরি আঁর হাছে এক্কান চিঁডি আইস্যে দে, ইতারা আত্মসমর্পণ গরিগিয়ে, আঁরারে আমন্ত্রণ জানাইয়ে। হদ্দে আঁত্তুন মাঝখানে হনো ষড়যন্ত্রর দুর্গন্ধ আঁই ফাইর। অতএব আঁরা এক্কুনি এই দুর্গর মিক্যে রওয়ানা দিয়ুম। কাফের অলর এই দুর্গ ইয়ান আঁরা দখল গরিগিয়ুম। তবে তার আগদি আঁই তোঁয়ারারে উগ্গা উপদেশ দির। হদ্দে কি উপদেশ? এই কোরআনে মজিদর আয়াত ইবা তেলাওয়াত গরিগিয়ে। قل للمؤمنين يغضوا من أبصارهم ويحفظوا فروجهم ذلك أزكى لهم إن الله خبير بما يصنعون. আবু উবাইদা ইবনুল জাররাহ রাদিয়াল্লাহু তাআলা আনহু সূরায়ে নূরর এই আয়াত ইবা তেলাওয়াত গরি উপস্থিত মুজাহিদ যারা আছিল তারারে উপদেশ দের, এই মুহূর্তে আঁরা কাফের অলর দুর্গর মিক্যে রওয়ানা দিয়ুম। শর্ত অইয়্যে দে, আঁরা প্রত্যেকেই যাইবার ফঁথত নিজর চোগরে, দৃষ্টিরে নিম্নগামী গরি, চোগরে এম্মিক্যা রাহি, কোরআনর এই আয়াত ইবা ফরি ফরি আঁরা বেগ্গুন কাফের অলর দুর্গর ভিতর প্রবেশ গরিগিয়ুম, ডানে বামে আগে ফিছে হনো কিয়া ন চাইয়ুম। এই আয়াত ইবা ফরি ফরি বেগ্গুন চলো। আবু উবাইদা ইবনুল জাররাহ রাদিয়াল্লাহু আনহুর নেতৃত্বে কোরআনে মজিদর এই আয়াত ইবা তেলাওয়াত গরি গরি সাহাবায়ে কেরাম অল কাফের অলর দুর্গর মিক্যে রওয়ানা দিয়ে। আর ভিতরে ঢুইক্যে, মাঝখানে এক্কান বাজার। মুসলমান অল যেই জাগাত অবস্থান গরিগিয়ে, জাগা ইয়ানত্তুন কাফের অলর দুর্গ ফইয্যন্ত যাইতে মাঝদি এক্কান বাজার আছে। এই বাজারর মইধ্যে কাফের অলর চালাকি অইয়্যে দে, ষড়যন্ত্র অইয়্যে দে, কাফের অলে মুসলমান অলরে ফাঁসাইবল্লাই বুলি কিছু এলাকার সুন্দরী নারী অলরে সাজাই গুজাই সুন্দর হঅর চুয়র গাত দিয়ে ওই বাজারর ইন্দি লাইন ধরি থিয়া গরাই দিয়ে। ইতারারে নির্দেশ দিয়ে দে, ইন্দি এহন হদুন মানুষ আইবো। ইতারা যদি হনো গিয়ে তোঁয়ারার মিক্যে চায়, তোঁয়ারা সাথে সাথে চোখ মারি দিবা। চোখ মারি দিবা বুঝো না? এনগরি চোখ মারি দিবা। আর যদি ইতারার ভিতরে হনিকিয়ে চোখ মারে, তোঁয়ারা তাড়াতাড়ি ইতারার যিবায় চোখ মাইরগে ইবারে আতসায় ধরিয়েরে মিক্যে লই যাইবা গই। মোটামুটি যেতুক্কুন মানুষ আইবো, উগ্গুয়ারেও যদি তোঁয়ারা গুনাত লিপ্ত গরাইত ফারো, সরকারিভাবে তোঁয়ারারে পুরস্কৃত গরা যাইবো। নাউজুবিল্লাহি মিন জালিক। কিন্তু উন তো ইমানদার। উন তো আঁই তো অনর মতো ইমানদার নয়, উন তো আল্লাহর পয়গম্বরর বানানো ছাত্র, আল্লাহর পয়গম্বরর আদর্শে আদর্শবান, আল্লাহর নবীর সুহবত ইয়াফতা সাহাবায়ে কেরাম। সুবহানাল্লাহ। বেঈমান কাফের অলে যত ষড়যন্ত্র গরিবো গরক, সাহাবায়ে কেরাম অল আল্লার পয়গম্বরর আদর্শর উঅর এমন ভাবে অবিচল অটুট আছিল দে, হনো প্রকারর ষড়যন্ত্রয় সাহাবায়ে কেরাম অলরে ইমানত্তুন চুল পরিমাণ ফিছপা গরিত ন ফারে। সুবহানাল্লাহ। ہو حلقۂ یاراں تو بریشم کی طرح نرم، رزم حق باطل ہو تو فولاد ہے مومن، رزم حق باطل ہو تو فولاد ہے مومن، افلاک سے ہے اس کی حریفانہ کشاکش، خاکی ہے مگر خاک سے آزاد ہے مومن، خاکی ہے مگر خاک سے آزاد ہے مومن۔ جچتے نہیں گنجشک حمام اس کی نظر میں، جبریل و اسرافیل کا صیاد ہے مومن، جبریل و اسرافیل کا صیاد ہے مومن۔ আল্লার পয়গম্বরর সাহাবায়ে কেরাম অল ইমানত মইধ্যে এমন মজবুত আছিল, আমলত মইধ্যে এমন মজবুত আছিল। আবু উবাইদা ইবনুল জাররাহ রাদিয়াল্লাহু তাআলা আনহুর নেতৃত্বে সমস্ত সাহাবায়ে কেরাম অল বাজার অতিক্রম গরি কাফের অলর দুর্গর ভিতর প্রবেশ গরি গিয়ে। একজন সাহাবিও ডানে বামে বাজারদ্দি যাইবার সতিন ডানে বামে ন চায়। সুবহানাল্লাহ। সাহাবায়ে কেরাম অল কাফের অলর দুর্গর ভিতর ঢুইক্কে। কাফের অলর যিবা লিডার, ইবা আবু উবাইদাত্তুন ফুসার লদ্দে, মুসলমান অলর লিডারত্তুন ফুসার লদ্দে। হদ্দে, অনরার মানুষ বেগ্গুন আইস্যে নে? কাফেরে ফুসার লদ্দে। আবু উবাইদা ইবনুল জাররাহ হদ্দে, অ, আঁরার মানুষ তো বেগ্গুন দেহা যার। হদ্দে, আবার গনি চঅ চাই, কিয়া ফিছ ফরি গিয়ে নে হনো? হদ্দে, না, কিয়া তো ফিছ ন ফরে। হদ্দে, তোঁয়ারা আইবার সতি ফথে ঘাটে কিছু ন দেখো? হদ্দে, আঁরা ফথে ঘাটে কিয়ল্লা চাইয়ুম, আঁরা মিক্কা চাই চাই আইস্যি দে। ডানে বামে এব্বুরও ন চঅ নে? হদ্দে, না, এব্বুরও ন চাই। কিয়া ন চঅ? হদ্দে, আঁরারে আঁরার লিডারে মানা গরি গিয়ে দে। কি হই মানা গরি গিয়ে? হদ্দে, কোরআন শরীফর উগ্গুয়া আয়াত ফরি ফরি মিক্কা চাই চাই আই যাইতো হইয়ে দে, আঁরা বেগ্গুনে মিক্কা চাই চাই আই গেইয়ি। অ, কি আয়াত? হযরতে আবু উবাইদা ইবনুল জাররাহ রাদিয়াল্লাহু তাআলা আনহু কোরআনে মজিদর সূরায়ে নূরর ওই আয়াত ইবা তেলাওয়াত গরের, قل للمؤمنين يغضوا من أبصارهم ويحفظوا فروجهم ذلك أزكى لهم إن الله خبير بما يصنعون. আবু উবাইদায় হদ্দে, ও কাফের অলর লিডার, তোঁয়ারা যেঁত্তে আঁর হাছে চিঁডি ফোঁছাইয়্যো, আত্মসমর্পণর লেটার ফোঁছাইয়্যো, আঁই তহন চিন্তা গইল্লাম, হঠাৎ গরি কাফের অল মুসলমান অলর সামনে আত্মসমর্পণ কিয়ল্লা গরিল? মাঝখানে হনো ষড়যন্ত্র আছে ইয়া নাই অনুভব গরি, আল্লার পয়গম্বরর উঅর নাজল গরি গিয়ে দে কোরআনে মজিদর এই আয়াত ইবার উঅর আমল গরি, আঁরা যেই স্থানত অবস্থান গরি, ওই স্থানত্তুন তোঁয়ার দুর্গ ফইয্যন্ত আই গেলাম। মাঝখানে হনোদিন হনো সময়র মইধ্যে আঁরা ডানে বামে চাইবার সুযোগ ন অয়। কোরআনর এই আয়াত ইবার উঅর আমল গরি তোঁয়ারার দুর্গর ভিতর প্রবেশ গইল্লাম। তহন কাফের অলর লিডার ইবা হদ্দে, কোরআনত মইধ্যে যদি এত সুন্দর নির্দেশনা থাহে, আঁরা তো মনে গরি দে মুসলমান অল, মুজাহিদিন অল, নিজর বাড়ি ঘরত্তুন আইস্যে দে অনেক দিনর, ইতারা নিজর বিবি বাইচ্চা অল ফেলাই আইস্যে দে অনেক দিনর, মাইয়াফোয়া দেইলে কন্ট্রোল গরিত ন ফারিবো, গুনাত মইধ্যে লিপ্ত অই যাইবোই, মুসলমান পরাজিত অই যাইবোই। আঁরার এই ষড়যন্ত্ররে তোঁয়ারা যে ধূলিসাৎ গরি দিলা, কোরআনর শুধু উগ্গুয়া আয়াতর উঅর আমল গরি এত বড় এক্কান বিজয় যদি অর্জন গরিত ফারিগো দে অয়, ও আবু উবাইদা, আর দেরি গরি কি লাভ? আঁরা এই দুর্গর ভিতর যত কাফের অল আছি, এই মুহূর্তে আঁরা শুধু আত্মসমর্পণ, দুনিয়ার যুদ্ধর মইধ্যে আত্মসমর্পণ গইল্লাম দে নয়, আর দুনিয়ান বারাই দো, আজিয়ার এই তারিখর মইধ্যে আঁরা বেগ্গুন সেই নবীর ধর্মর মইধ্যে প্রবেশ গরিবল্লাই আঁরারে কলমা ফরাই দঅ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। এক আওয়াজ দি ফরো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তইলে কি বুঝিলেন ইয়া? এই কোরআনর এই উগ্গা আয়াতর উঅর আমল গরিগিয়ে কাফের অলর বিরাট এক্কান দুর্গ মুসলমান অলে দহল গরিগিয়ে, আবার এই আয়াত ইবার উঅর আমল গরনর বরকতে ফুরা উগ্গা কাফের অলর গুষ্টিরে ইমানর তৌফিক আল্লায় দান গরিগিয়ে, সুবহানাল্লাহ। এতল্লাই পুরুষর এক নম্বর ফরজ অইয়্যে দে, চোগর হেফাজত গরো, দৃষ্টিরে নিম্নগামী গরো, চলাফিরার ফথে নিজর চোগরে, নিজর দৃষ্টিরে এম্মিক্কা গরিয়েরে চলাফিরা গরো। ইয়ান অইয়্যে দে পুরুষ অলর এক নম্বর ফরজ। মাইয়াফুয়া অলর এক নম্বর ফরজ অইয়্যে দে ঘরত থাহন। দ্বিতীয় আয়াত ইবার মইধ্যে আল্লায় নির্দেশ দেদ্দে, وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى وأقمن الصلاة وآتين الزكاة وأطعن الله ورسوله। আল্লায় মাইয়াফুয়া অলরে নির্দেশ দেদ্দে, তোঁয়ারা বাড়িত থাহো। তইলে মাইয়াফুয়া অল বাড়িত অবস্থান গরন, ইয়ান অইয়্যে দে এক নম্বরর ফর্দা। ইয়ান অইয়্যে দে এক নম্বরর ফর্দা। নারী পুরুষ অবাধ মেলামেশা কক্কনো হনো জাতি, হনো সভ্য জাতিয়ে ইয়ানরে কক্কনো বরদাস্ত ন গরে। কিয়া? আল্লায় নারী পুরুষ অলরে বানাইতে খুব ভিন্নভাবে বানাইয়্যে। পুরুষ অলরে বানাইতে, নারীরে বানাইতে, নারী পুরুষর সৃষ্টিগত দিক দিয়েরে পার্থক্য আছে। আরো এই জমানাত, ফিতনার জমানাত, যেড়ে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর যুগত মইধ্যে আল্লার পয়গাম্বরর জীবদ্দশায় উজুররে নির্দেশ দেদ্দে আল্লায়, নবী, অনর ইস্তিরি অল যুন উম্মতর মা, অনর কইন্যা, জন্নতর নারীর সর্দার, যেড়ে আল্লার পয়গাম্বরর ইস্তিরিরে, আল্লার পয়গাম্বরর কন্যা অল, যারা গুনাত বাজনর হনো আশঙ্কা নাই, আবার যেই যুগত নির্দেশনা দের, এই যুগ ইয়ানত যারা মানুষ আছিল, সাহাবায়ে কেরাম, এই যুগত যদি আল্লার নবীরে আল্লায় নির্দেশ দেদ্দে, অনে অনর ইস্তিরি অলরে, অনর কন্যা অলরে, কিয়ামত পর্যন্ত আনেওয়ালা সমস্ত ইমানদার নারী অলরে নির্দেশ দন কি? তারা যেন বাড়িত থাকিবো, হ্যাঁ, হনো জরুরতে যদি প্রয়োজনে বাড়িত্তুন বাইর অওয়া ফইল্লে, সমস্ত শরীর ঢাকিয়েরে বাড়িত্তুন বাইর অইবো। يدنين عليهن من جلابيبهن। আইজা সারা পৃথিবীত মুসলমান পরাজিত অনর, মুসলমান অল বেঈমান কাফের অলর সামনে নির্যাতিত, নিপীড়িত, নিষ্পেষিত, মজলুম, একমাত্র উল্লেখযোগ্য কারণ অইয়্যে দে মুসলমান অলরে ভীতু বানাইবল্লাই যিয়ান মেইন যুদ্ধ, ইয়ান অইয়্যে দে মুসলমানর নারী অলরে বেপর্দা গরন। ইয়ান আঁর হতা ন। একজন ইহুদি যুবক অনলাইনর মইধ্যে চ্যালেঞ্জ গরিগিয়ে সারা বিশ্বর মুসলমান অলরে। আঁরা তো এনে ফেসবুকত যুদ্ধ গরির দে। আঁরা যিন ইসলাম হাইন গরির, ইন বেগ্গিন ফেসবুকত। বাস্তবিক পক্ষে একজন ইহুদি ইতে চ্যালেঞ্জ গরেদ্দে, হদ্দে মুসলমান, আঁরা যিন ফিলিস্তিনত মারির, গাজ্জাত মারির, বোমা মারির, পারমাণবিক মিসাইল, যিন আঁরাত্তুন সম্পদ আছে, ইন দিয়েরে তোঁয়ারারে যা আক্রমণর আঁরা হতা হইর, ইন তো দুই নম্বর যুদ্ধ। আঁরার তো প্রথম যুদ্ধ অইয়্যে দে, ওই তারিখত্তুন আঁরা সফল, যেই তারিখত্তুন সমান অধিকারর নামে মুসলমানর মাইয়াফুয়া অলরে বেপর্দা বাইর গরিত ফারি। এদিন অইতে আঁরা সফল। কিয়া? আল্লার পয়গাম্বরে বয়ান ফরমার, الدنيا كلها متاع، وخير متاع الدنيا المرأة الصالحة. সমগ্র পৃথিবীর মইধ্যে যত সম্পদ আছে, তার মইধ্যে সর্বশ্রেষ্ঠ সম্পদ অইয়্যে দে উগ্গুয়া নেককার মাইয়াফোয়া। মা যদি নেককার অয়, ওই মার গর্ভত্তুন সন্তান যিবা বাইর অইবো, ইবা অইয়্যে দে বেঈমান কাফের অলর বিরুদ্ধে জিহাদ গরইন্যা সাহসী সন্তানে পরিণত অইবো। এহন যদি মা বেপরদা অই যাগই, ওই মায়ের গর্ভত্তুন সন্তান বাইর অইবো দে ইবা ভীতু অইবো, ইবা কক্ষনো বেঈমান কাফের অলর সামনে চোখে চোখ রাহিয়েরে তারার সামনে হতা হঅনর সুযোগ ন ফাইবো। এতল্লা মুসলমান অলরে দুর্বল গরিবার প্রধান হাতিয়ার অইয়্যে দে মাইয়াফোয়া। মাইয়াফোয়া অলরে আগে বেপরদা গরি দিয়ে। কিয়র মাধ্যমে? আল্লাহ হদ্দে আঁই নারী জাতিরে অগ্রাধিকার দিয়্যি। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে আঁই অগ্রাধিকার দিয়্যি। আঁই যে টাইমর মইধ্যে দুনিয়াত আল্লায় আঁরে ফাটাইয়্যে, এই টাইম ইয়ানর মইধ্যে নারী জাতির হনো ইজ্জত সম্মান ন আছিল। এমনকি একজন নারী দুনিয়াত মাইয়াফোয়া হিসাবে জন্ম লাভ গরিয়্যে দে ইয়ানেই যথেষ্ট আছিল, জীবিত মাটির নিচে দাফন অই যাইবো। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ফাটার দে যুগ ইবা। কিয়র অধিকারর আন্দোলন গরদ্দে? বাঁচনর অধিকার ন আছিল। শুধু তা নয়, সেই জাহেলি যুগত একজন নারীরে পরিপূর্ণ মানুষ হিসাবে গণনা ন গইত্তো, অর্ধমানব হইতো, আদ্দিন্যা মানুষ। সেই জাহেলি যুগত আজিয়া যে সমস্ত পশ্চিমা বিশ্ব নারী স্বাধীনতার নামে মুসলমানর নারী অলরে রাস্তার মইধ্যে বাইর গরি গিয়ে পণ্য বেচিবার, পাবলিসিটি গরিবাল্লাই মাধ্যম হিসাবে যে সমস্ত নারী অলরে পণ্য বিক্রি গরিবার, অ্যাডভার্টাইজ গরাইবাল্লাই বুলি গরে যে সমস্ত নারী অলরে বাইর গরের, এই পশ্চিমা বিশ্বর আগর হবর লইছন, ইতারা এই নারী জাতি ইবারে মানুষ উদ্দু ন হয়, অর্ধমানব, আদ্দিন্যা মানুষ। শুধু তা নয়, হনো মহিলা স্বামী মারা গেলে ফুরা এলাকার মইধ্যে এই মাইয়াফোয়া ইবারে ফুরা এলাকার মইধ্যে ঘুরাইবো। ইবার স্বামী মারা গিয়ে দিয়া, ইবার স্বামী মারা গিয়ে দিয়া। হইল্যা অনাস্তি সয়া, হইল্যা ফুরা কইল্যা সয়া। এন হই হই এই মাইয়াফোয়া ইবারে মানসিকভাবে লাঞ্ছনা দিবাল্লাই, মানসিকভাবে ইবারে শাস্তি দিবাল্লাই ফুরা এলাকার মইধ্যে ঘুরে। ইসলাম আইবার আগে। হনো মহিলার মাসিক শুরু অইলে ইবা আর বাড়িত থাহনর সুযোগ নাই, বাড়িত্তুন বাইর গরি দিতো। বাইর গরিয়েরে ময়লা আবর্জনা ফেলাই দে ডাস্টবিনর মইধ্যে লই যাইয়েরে বাঁধি রাইতো, যতদিন মাসিক বন্ধ ন অয়। হনো বাফরে যদি সুসংবাদ দিয়া যাইতো, তোঁয়ার ঘরর মইধ্যে উগ্গুয়া কন্যা সন্তান জন্ম লাভ গরিগিয়ে, তহন বাফের চেহারা হালা গরি ফেলাইতো, রাগান্বিত অই যাইতো। আঁই হইদ্দে নয়, কোরআন শরীফত আল্লাহ পাকে বয়ান ফরমার, وإذا بشر أحدهم بالأنثى ظل وجهه مسودا وهو كظيم يتوارى من القوم من سوء ما بشر به أيمسكه على هون أم يدسه في التراب ألا ساء ما يحكمون. মাটিত দাফন গরি দিত। কিন্তু আল্লাহর পয়গাম্বর যেত্তে দুনিয়াত আগমন গরি গিয়ে, আঁরার নবী আইয়েরে এই নারী জাতির উঅর যেই বৈষম্য জুলুম চলের, সর্বপ্রথম এই নারী জাতিরে জুলুমত্তুন উদ্ধার গরিবাল্লাই আঁরার নবীয়ে স্লোগান দিয়ে, সর্বপ্রথম আঁরার নবীয়ে উদ্যোগ গ্রহণ গরি গিয়ে। আল্লাহর পয়গাম্বর আইয়েরে কি হর? ও আরবর অসভ্য জাতি অল, তোঁয়ারা যে কন্যা সন্তানরে জীবিত মাটির নিচে দাফন গরর, ইয়াত্তুন বড় জুলুম পৃথিবীত আর নাই। খবরদার, আজিয়ার তারিখত্তুন হনো কন্যা সন্তানরে জীবিত মাটির নিচে দাফন গরিত ন ফারিবা। আমি নবী ঘোষণা দিলাম, যারা দুইজন কন্যা সন্তান লালন পালন গরিবো, উপযুক্ত স্বামীর হাতর মইধ্যে বিবাহ শাদির এন্তেজাম গরি দিবো, আল্লার পয়গম্বরে বয়ান ফরমার, ওই দুই কন্যা সন্তান লালনকারী পিতা, দুই কন্যা সন্তান লালনকারী বাফ, জন্নতর মইধ্যে আমি নবীর ফোঁয়ারে এভাবে পাশাপাশি একসাথে থাইবো। সুবহানাল্লাহ। সাহিবুল বাইত আদরা বিমা ফি, ঘরর গিরস্তে হইত ফারিবো দে না, ঘরত কি আছে নাই? যেই নারী অলরে আল্লায় সৃষ্টি গরি গিয়ে, আল্লাত্তুন বারা বেশ বুঝইন না হন আবার নারীর ইজ্জত সম্পর্কে? আল্লায় নির্দেশ দেদ্দে, وقرن في بيوتكن। মাইয়াফুয়া অলরে বানাইতে আল্লায় এনগরি বানাইয়ে। মরদফুয়া অলে দেইলে মত্তর আকর্ষিত অয়। এতল্লা আল্লাহ নিষেধ গরি গিয়ে দে, খবরদার, বেগানা নারী পুরুষ এক জাগাত মইধ্যে একত্রিত ন অইবা। মানুষ উগ্গুয়ার ঘরর মইধ্যে বলে মেহমান আইস্যে দে রাইতর 12টা বাজে। হটা বাজে? 12টা বাজে। এহন ঘরর মইধ্যে হাইবার লাইও কিছু নাই। ঘরওয়ালা হদ্দে, বই থাইবে না, আইস্যে দিবে ফুতরা। দুয়া ভাত তো দিয়া ফরিবো, এডে ডেইল ভাত আর কিছু নাই। দুয়া আলু অইলে ফনে ছগ দিয়ান আলু চাটনি গরি ফারিবা। দোয়ানত আই দেহেদ্দে শীতকাইল্যা মৌসুম, এডে দোয়ান দান বেগিন বাঁধি ফেলাইয়ে। এক্কান দোয়ানর ভিতরে লেইট জ্বলের। ইতে আইয়েরে বলে দরজা বাইর গের। অমো, অত হন? হদ্দে আঁই আব্দুর রশিদ। তো এত রাতিয়া কি ওডা, 12টা বাজে? হদ্দে ন হস না ওডা, 12টা বাজে, আঁর ফুতরা উগ্গুয়া আইস্যে দে, ভাত ন হাই বলে, এহন ভাত দিয়া ফরের। তা চাচিয়ে হইয়ে দে, ঘরত বলে ডেইল আছে, তা মামিয়ে হইয়ে দে, ঘরত ডেইল আছে। দুয়া আলু লাইস্যি দে। ইতে হদ্দে আঁই শীতকাইল্যা হদ্দে হম্বলর ভিতর ঢুকি গিয়ি দে, উম্বাই ন ফারি গিয়ুম। ইয়ত জাপ্পান তুলিয়েরে, ফাল্লো আছে, গুলো আছে, আলু গুলো আছে। ফাল্লার মইধ্যে গুলা উদ্দো আলু গুলা তুলি দো। কেজির গুলা উদ্দো আলু গুলা তুলি দো। কেঁডা উজু অইলে আঁরে এক্কা দেহাইস। বুইজ্জস মো? লইয়েরে যাগই। আঁরে ন তুলিস। ইতে বলে যাইয়েরে ফাল্লার মইধ্যে কেজির গুলো দিয়ে, আলুর গুলো দিয়ে। হনো বতে কেঁডা উজু ন। হদ্দে মো, কেঁডা তো উজু ন। হদ্দে আলু গুলা আদ্দুয়া আছে না তো। হ্যাঁ, আদ্দুয়া দিয়ে ইতে হদ্দে তুলি উঠতে ন ফারি। ইতে আতিক্কা হম্বলর ভিতর দি চাদ্দে, ফাল্লা যিয়ানত কেজির গুলা দিয়ে, আলুর গুলা দিয়ে দে ইয়ানত। আল্লাহ। ফাল্লা যিয়ানত মইধ্যে কেজির গুলা দিয়ো, ইয়ানত আলুর গুলা তো এক্কু ফোঁয়ারে দিলে ফাল্লার কেঁডা যদি উজু ন অয়। যেই অফিসত মরদফুয়া, এই অফিসর ভিতর আবার যুবতী মাইয়াফুয়া ঢুকাই দিলে ইমানর কেঁডা কেন উজু অইবো হঅ চাই? ایک زندہ حقیقت میرے سینے میں ہے مستور۔ ডক্টর ইকবাল হঅর। ایک زندہ حقیقت میرے سینے میں ہے مستور، کیا سمجھے گا وہ جس کے رگوں میں ہے لہو سرد۔ نہیں پردہ نہ تعلیم نئی ہو کہ پرانی، نسوانیت زن کا نگہبان فقط مرد۔ نسوانیت زن کا نگہبان فقط مرد۔ جس قوم نے اس زندہ حقیقت کو نہ پایا، جس قوم نے اس زندہ حقیقت کو نہ پایا، اس قوم کا خورشید بہت جلد ہوا زرد، اس قوم کا خورشید بہت جلد ہوا زرد۔ এতল্লা নারী পুরুষর অবাধ মেলামেশা, ইয়ান যতদিন বন্ধ ন অইবো, হাজার আইন গরিবা, হাজার প্রকারর প্রশাসনরে সচেতন গরিবা, হাজার প্রকারর মানববন্ধন গরিবা, ফেসবুক উল্টাই ফেলাইবা, খুন, ধর্ষণ, নারী নির্যাতন কক্ষনো বন্ধ অইতো নয়। বন্ধ অইবার একমাত্র পথ অইয়ে দে আল্লাহ প্রদত্ত বিধান, নারী পুরুষর অবাধ মেলামেশা রাষ্ট্রীয়ভাবে বন্ধ গরা অইবো। রাষ্ট্রীয়ভাবে বন্ধ গরা অইবো। আনইলে কক্ষনো সম্ভব নয়। কিয়ল্লা এদেশর আইন সম্পর্কে আঁরাত্তু অভিজ্ঞতা অই গিয়ে দে, আইজ 56 বছর। নেতায় টেলিফোন গইল্লে এনিবাত ফুডা ফরি গেনি যায়গই। টিঁয়া দিলে ফুডার ডুয়া ফরে। আল্লাহ। এডে ধান আছে না? ও এডে মানে এবে মাদ্রাসা মাঠত হইদ্দে না। এডে ধান খেতি গরে না? আরি হ টিঁয়া? 300 ধরো। ধান আরি 300, চইল কেজি হ টিঁয়া? 60 টিঁয়া ধরো। চইল যদি চইলর জাগাত থাহে, আলাদা ভাবে কেজি হ টিঁয়া? 60 টিঁয়া। ধান যদি ধানর জাগাত আলাদা ভাবে থাইলে আরি 300 টিঁয়া। এবার ধানর চইল যদি এক্কান দি নিয়ে ফেলে, ইবার নাম অইয়ে দে মল্লুক। এডে কি হয়? হয় নি মল্লুক, হয় নি? হ্যাঁ? এহন হলালারে যেত্তে লই যাই। এই উনকি? হদ্দে ভাতর চইল নিদে, দুয়া ধান নিদে। রাখ। আর একজন গেইয়ে, হদ্দে তোরগুন কি? হদ্দে আঁই ঝিয়রে দুয়া ফিডা দিয়া ফরে দুয়া চইল বেলাইতে আইস্যি। রাখ। আর একজন গেইয়ে, হদ্দে তোরগুন কি? হদ্দে আঁরগুন মল্লুক। ইক্কে যা। ন হয়? ন মাতের। ইত্তের ইক্কে যা। কিয়া ইন অইয়ে দে এব্বে ফরদি গরি মানা ডলি দিবো দুয়া। টিঁয়া ডুয়া ন লইবো দে ইবা, ন? আল্লাহ। ধানর জাগাত ধান থাইলে আলাদা দাম আছে, আরি 300 টিঁয়া। চইলর জাগাত চইল থাইলে আলাদা দাম আছে, কেজি 60 টিঁয়া। সমান অধিকারর স্লোগান দি ধানর চইল যদি নিয়ে ফেলাই, ইবার নাম অই যাগই দে মল্লুক, হলালাইয়ো মানা ডলা ফরিবো দে ফিস্যা লই যাগই। আল্লাহ হদ্দে, ও বন্দা, আঁই নারী পুরুষ বানাইতে ভিন্নভাবে বানাইয়্যি। ও পুরুষ তুঁয়ারা আলাদা থাইবা, নারী আলাদা থাইবা, দাম ফাইবা। নারী পুরুষ একত্রিত গরি সমান অধিকারর স্লোগান দি অবাধ নারী পুরুষর মেলামেশা যদি রাষ্ট্রত প্রতিষ্ঠা গরি দো, বেঈমান কাফের অলে টিঁয়া ছাড়া বোমা মারি ডলি ফেলাইবো, নাউজুবিল্লাহ। تہذیب فرنگی ہے اگر مرغ عمومت، ہے حضرت انساں کے لیے اس کا ثمر موت۔ جس علم کی تاثیر سے زن ہوتی ہے نازن، جس علم کی تاثیر سے زن ہوتی ہے نازن، کہتے ہیں اسی علم کو ارباب نظر موت۔ کہتے ہیں اسی علم کو ارباب نظر موت۔ بیگانہ رہے دین سے اگر مدرسۂ زن، ہے عشق و محبت کے لیے علم ہنر موت۔ ہے عشق و محبت کے لیے علم ہنر موت۔ وقرن فی بیوتکن۔ আল্লাহ হদ্দে, ও দুনিয়ার জগতর নারী অল, তুঁয়ারা বাড়িত থাহো। ইয়ান অইয়ে দে নারী অলর 1 নম্বর পর্দা। মাইয়াফুয়া অল হডে থাকিবো? ঘরত থাকিবো। হদ্দে হুজুর, এব্বে বাইর ন ফারিবো নাকি? ফারিবো। চাইর হারনে মাইয়াফুয়া বাড়িত্তুন বাইর অইত ফারিবো। হ হারনে? ও টাইম বেশি অই গিয়ে না হনো? আচ্ছা, আর 12 মিনিট আছে। এই 12 মিনিটে চাইরগান হই ফেলাই। হ হারনে বাইর অইত ফারিবো দে মাইয়াফুয়া অল? হদ্দে হুজুর, আঁরা হদ্দুন বইস্যি দে মরতফুয়া, আঁরারে মাইয়াফুয়ার ওয়াজ গইল্লে এনো গম লার না, হদ্দে না? ন মাতো। গম ন লার ন? রোডর মইধ্যে গাড়ি চলিবল্লা প্রশিক্ষণ গাড়িয়ে দে নে ড্রাইভারে দে? গাড়িয়ে। গাড়ি ঠিকঠাক মতো চলিবল্লাই প্রশিক্ষণ গাড়িয়ে দে ন, কিয়ে দে? ড্রাইভার যদি প্রশিক্ষণপ্রাপ্ত অইলে গাড়ি নিরাপদ থাকে। হদ্দে ইয়ো ফর্দার ওয়াজ ইন মাইয়াফুয়াত্তুন বারা মরতফুয়াত্তু বেশ শুনা ফরিবো। কিয়া? গাড়িরে নিয়ন্ত্রণ গরে দে, পরিচালনা গরে দে ড্রাইভারে, এতল্লা ড্রাইভার প্রশিক্ষণপ্রাপ্ত অওয়া ফরে। নারী অলরে পরিচালনা গরে দে ফুরুষ অলে, এতল্লাই নারীর পর্দার ওয়াজ ফুরুষ অলত্তুন বেশ শুনা ফরে। ইয়ে বুঝত আইস্যে না? তইলে হ হারনে মাইয়াফুয়া ঘরত্তুন বাইর অইত ফারিবো দে? চাইর হারন। 1 নম্বর, للعبادة, এমন এবাদত যেই এবাদত ঘরত বইয়েরে গরন্নান সম্ভব ন। যেন নাকি নমাজ। মানে, হল্লা লারেদ্দে দেহন ন হদুন। ইন এডে আছে না বাদ, ফরীক্ষা গরি চাইদ্দে। নমাজ মাইয়াফুয়া অলে ঘরত ফরিত ফারে না? রুজা ঘরত থাইত ফারে না? ফারে। হজ ঘরত্তু থাই গরিত ফারে না? লাইভে ন ফারিবো? মোবাইলে? ন ফারে। তইলে এক্কান এবাদত এন আছে দে, যিয়ান বাড়িত থাই গরনর সুযোগ নাই, ইয়ান গরিবল্লাই ডাইরেক্ট আল্লার ঘরর মইধ্যে যা ফরিবো। তো মাইয়াফুয়া উগ্গুয়ারে যুদি আল্লায় ঘরর মইধ্যে আজীবন ভিতরে যুদি থাই যাইতো হয়, হেনিবা যুদি হজ গইত্তো চায়, ইবা বাইর অওয়া ন ফরের ইয়া। এতাল্লাই মাইয়াফুয়া ঘরত থাইবো ইয়ান আকসর হিসাবে, মানে কায়দায়ে কুল্লিয়া হিসাবে, আকসরিয়ত হিসাবে মাইয়াফুয়া ঘরত থাইবো। কিন্তু গা বাগা থিক্কা হনো হারনে যুদি প্রয়োজন বশত বাড়িত্তুন বাইর অওয়া ফরে, তইলে বাইর অনর অনুমতিও আছে। তো বাইর অইবল্লাই যে যে হারন আছে, এত্তু এক্কান হারন অইয়্যে দে, মাইয়াফুয়া অল হজ গরিবল্লাই বাড়িত্তুন বাইর অইত ফারিবো, উমরা গইত্তো যাইবল্লাই বাড়িত্তুন বাইর অইত ফারিবো। কিয়ল্লাই ইয়ান বাড়িত বই গরন্নান কি? ন মাতের, অসম্ভব। 2 নম্বর, চিকিৎসাল্লাই বাইর অইত ফারিবো। হনো উগ্গুয়া মাইয়াফুয়া অসুস্থ অই গিয়ে। এহন ইবা আজিয়ার ওয়াজ ইয়ান ফুনিয়েরে হালিয়া ডাক্তাররে যেত্তে জামাইয়ে যাইতে হর, হদ্দে ন যাইয়ুম কিয়া, হালিয়া হুজুর ওয়াজ গইজ্জে দে ন হুনো, মাইয়াফুয়া ঘরত থাইবল্লাই, তোরে এডে থাই মইত্তো হনে হইয়্যে? আগে বাঁচো। মাইয়াফুয়া বাড়িত থাইবো ঠিক আছে, কিন্তু অসুস্থ অই গিয়ে, চিকিৎসা গরিবল্লাই যুদি বাইরে যা ফরে, এত্তো বাইরে অনর অনুমতি আছে। 3 নম্বর, বাইরে অনর অনুমতি আছে, হডে যাইত ফারিবো? বইন উগ্গুয়া বিয়া দিয়ে, চাইতো যা ফরের। অথবা ঝি বিয়া দিয়ে, চাইতো যা ফরের। অথবা ভাইয়ত্তুন অসুখ অইয়্যে, চাইতো যা ফরের। অথবা বড় বাড়িত বেড়াইতে যাইতে মনে হর। অথবা মা বাফল্লা ফেট ফুরেদ্দে, বড় বাড়িত যাইতে মনে হর। অথবা অইন্য হনো ঘনিষ্ঠ আত্মীয়র হাছে যাইবল্লাই মনে চার, তহনও ইসলামর বিধান অইয়্যে দে মাইয়াফুয়া বাড়িত্তুন বাইর অইত ফারিবো। তহনও কি অনর অনুমতি আছে? বাইর অনর অনুমতি আছে। হউয়ান অইয়্যে? তিন্নান। 4 নম্বর, হনো উগ্গুয়া মাইয়াফুয়া এন অসহায় দে, অভাবী দে, উপার্জন গরইন্যা হনিক্যা নাই, স্বামীও নাই, মারা গেইয়্যে, বিধবা, আবার উপযুক্ত হনো সন্তানও নাই, ফোয়াছা বেগ্গুন ছোড ছোড। তই গরিবো কি? ইবাত্তুন এমন হনো উপার্জনর হনো মাধ্যমও নাই, হনিকিয়ে ইবার সংসারর দায়িত্ব ন লর। এই অবস্থাত সরকারিভাবে যুদি এই বিধবা অলর খরচ বহন গরনর সিস্টেম যুদি ন থাহে, এলাকাত যুদি হনো উগ্গুয়া প্রভাবশালী, সম্পদশালী, ধনাঢ্য ব্যক্তিও যুদি ওই বিধবা মহিলা ইবার এবং এতিম সন্তান অলর ভরণ পোষণর দায়িত্ব ন লয়, তহন ওই মাইয়াফুয়া ইবা রুজি রুজগারর নিয়তে বাড়িত্তুন বাইর অইত ফারিবো। মাইয়াফুয়া ইবায় যেদ্দুর ফারে মানুষর ঘরত হাজ হর্ম গরি, ইবায় চাইলে কিছু রুজি রুজগারল্লা বাইর অইত ফারিবো। কিন্তু বাইর অইত ফারিবো দে না, কিভাবে বাইর অইবো? দুইয়ান শর্ত। 1 নম্বর, বাইর অইবার সমতি মাথা অইতে ঠেং ফইয্যন্ত আগাগুড়া ঢাফি ফেলা ফরিবো। চেয়ারা খোলা রাইত ফারিবো এন হইলে ন অইবো। হনো উগ্গুয়া মহিলা নমাজ ফরিবার সমতি চেহারা ইয়ান সতরর অন্তর্ভুক্ত নয়, কিন্তু সর্ব অবস্থায় পর্দার অন্তর্ভুক্ত। সতর এবং পর্দার বেশ কম আছে। হনো উগ্গুয়া মহিলা নমাজ ফরিবার সমতি চেহারা ইয়ান খোলা থাইবো, দুই আতর তালু খোলা থাইবো, দুই ঠেঙর তালু খোলা থাইবো, ইনত হজাবা দিয়া ন ফরিবো। কিন্তু ইবা অইয়্যে দে সতরর মসলা। আর উগ্গুয়া আছে দে পর্দা, পর্দা যিবা আছে ইবার মইধ্যে 1 নম্বর পর্দা গরা ফরিবো দে চেহারার। ইয়াল্লাই উগ্গুয়া মানুষর সমস্ত বডি ইয়ানর প্রচার সম্পাদক অইয়্যে দে চেহারা। পুরা বডির প্রচার সম্পাদক কি? হনো উগ্গুয়া মানুষ বসাইতে গেইয়্যে, আর যুদি চেহারান ন দেহায়, ফিট্টান দেহাইয়্যে। তো চেহারাত্তু বারা ফিটিয়ান আরো ফাডা ফান ডঁর ন? ইতে আইয়েরে কি হইবো উকিলরে? এই, হডে ফাটাইয়্যে আঁরে? মাইয়াফুয়া দেহাইয়্যে ন আঁরারে? বেইজ্জত গরিগ্যে, হয় বেইজ্জত কে গরে? টেলিফোন গরিগ্যে। অ, তোঁয়ারা মাইয়াফুয়া ন দেহা নাকি? হয়, হনে হইয়ে ন দেহা? যদি ন দেহা হদ্দে, ফিট দেহাই দি ন নি? চিয়ারা ইয়ান তো এক পাইয়া, ফিট ইয়ান তো 4 কেজি এলো। এত্তর এক্কান ধামা ফিট দেহাই দি ন মানে হদ্দে না। মানুষ একে অপরর চঅন মানি চেহারা চঅন। চেহারা ইয়ান অইয়্যে দে ফুরা শরীলর প্রধান কেন্দ্র, ইয়ান অইয়্যে দে রাজধানী, শরীলর রাজধানী ওই চেহারা ইয়ান। এতল্লাই বাড়িত্তুন যেই চাইর হারনে মাইয়াফুয়া বাইরিত তারিবো, বাইরিত তারিবো তো দুই শর্তে। 1 নম্বর, সমস্ত শরীল চেহারা সহ ঢাকিয়েরে বাইরিবো। 2 নম্বর, বাইরিবার সতি সাজগুজ ন গরিবো। সাজগুজ ন গরিবো। ইয়া তো বাইরিবো দে এন হঅর গাত দি। এব্বে উগ্গুয়া ইজারা। ইতাত্তুন এক্কা গরি চাইতে মনে হয় ফান গরি। ন? আরো দুষ দেদ্দে মানুষর রুচি। রুচি তো তোরা খারাপ গরি দিয়স। আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: صنفان من أهل النار لم أرهما، قوم معهم سياط كأذناب البقر يضربون بها الناس، ونساء كاسيات عاريات مميلات مائلات رؤوسهن كأسنمة البخت المائلة، لا يدخلن الجنة ولا يجدن ريحها، وإن ريحها لتوجد من مسيرة كذا وكذا، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, صنفان من أهل النار, দুই প্রকারর মানুষ জাহান্নামী মানুষ। হ প্রকার? বড় গরি হ। হ প্রকারর মানুষরে রসুলে জাহান্নামী হইয়্যে দে? দুই প্রকার। لم أرهما, আল্লাহর পয়গম্বরে বয়ান ফরমার, ওই দুই প্রকারর মানুষ উন আঁই ন দেই। আঁই ন দেই মানি, উন রসুলর যুগত বাইর ন অয়, সামনে আইবো দে। 1 নম্বর, قوم معهم سياط, এন হদুন মানুষ যারার ফোঁয়ারে সব সময় বেত থাহে, ডান্ডা, লাডি, অস্ত্র, হকি স্টিক, সব সময় আতত। হইল্যা? كأذناب البقر, গরুর লেজর নান, গরুর লেজ ইয়ান গরুর ফোঁয়ারে হতন থাই? ঘুম যাইবার সতি খুলি রাখে নাকি? না। গরুর লেজ যেন গরুর ফোঁয়ারে সব সময় আছে, পৃথিবীত এন হদুন বাহিনী আছে, এন হদুন মানুষ থাইবো, এন হদুন জাতি থাইবো, ইতারাত্তুন সব সময় আতত মইধ্যে হাতিয়ার থাইবো। ইয়ান দি কেন গরে দে? يضربون بها الناس। অন্যায়ভাবে মানুষ অলরে আক্রমণ গরে, অন্যায়ভাবে মানুষ অলরে মারে। খবরদার, ডাক্তরর আতর ছুরি, ডাহাইতর আতর ছুরি এক ডইল্যা নয়, এক প্রকার নয়। ডাক্তরত্তুনও ছুরি আছে, ডাহাইতত্তুনও, ন মাতের। দুনিয়ান এক ডইল্যা না? এক ডইল্যা না। উদ্দেশ্য ভিন্ন। ইতারা অইয়্যে দে সব সময় মানুষ অলরে আক্রমণ গরাত থাই। হনো হারন ছাড়া মারিবো দে। শুধু হারন কি? আঁই সবল কা, তুই দুর্বল কা। সবলে দুর্বলর উঅর হারনবিহীন হামলা, ইবারে হয় দে টেররিজম, ইবারে হয় দে فساد في الأرض, ইবারে হয় দে সন্ত্রাসী। পৃথিবীত যত সন্ত্রাসী কর্মকাণ্ড আছে, ইন বেগ্গিনর গডফাদার অইয়্যে দে ইহুদি খ্রিস্টান। বেগ্গিনর নেতৃত্ব দেদ্দে ইতারা। যেই সমস্ত জাগাত মইধ্যে মুসলমান অল দুর্বল, এই দুর্বল জাগা ইন চাই চাইয়েরে আক্রমণ গরিবো মুসলমান। সবলে দুর্বলর উঅর হামলা। আবার মুসলমান অলে আক্রমণ গরেদ্দে মুসলমান অলে প্রতিবাদও গরিত ফাইত্তো ন। আঁরার উস্তাজ মোহতরম জামেয়া ইসলামিয়া পটিয়ার সাবেক শেখুল হাদিস ও নাজেমে তালিমাত হযরত আইয়ুব সাহেব হুজুর রহমতুল্লাহ। আইয়ুব হুজুর রহমতুল্লাহ। হুজুরে হদ্দে মানুষ উগ্গারে বলে, একজনে আইয়েরে কিনকিনি দিয়েরে ফিট চাই চাই মারেদ্দে। ধুম ধুম মারে। ইতে বলে গুজরের। তো গুজরের আর সাংবাদিক আইস্যে। সাংবাদিক আইয়েরে গুজরেদ্দে ইবারে হদ্দে, "ভাই, আপনার আওয়াজ বন্ধ করেন।" কেন? হদ্দে শব্দ দূষণ হচ্ছে। ছাত্রদের পরীক্ষা চলতেছে, আপনার আওয়াজের কারণে তাদের লেখাপড়ার ডিস্টার্ব হচ্ছে। আমি তুমি হইতে ন বুঝো নি? কি হদ্দে? তুই ন গুজর কিয়? বন্ধ কর, আওয়াজ বন্ধ কর কিয়া? শব্দ ইন, তোমার হাঁদানির শব্দ ইবাই মানুষর ডিস্টার্ব হয়। তুই হদ্দে মরার বাঁদো তো, আঁই হাঁদিদ্দে ইয়ান দেহর। তো মারেদ্দে ইতারে কিছু ন হবি? ইতার মাইর বন্ধ অইলে আঁর হাঁদানি বন্ধ অই যাইবো নে? হদ্দে না, ইতে মারাত থাইবো, তুঁই আমানত হাআত থাইবো। ইতে মারিবো দে ইয়ান অইয়্যে দে ন্যায়, ইয়ান মানবতা, তুঁই আওয়াজ গরিবা দে ইয়ান অইয়্যে দে সন্ত্রাসী। সারা পৃথিবীত মুসলমান এবং ইসলামরে সন্ত্রাসী বানাদ্দে, তথ্য সন্ত্রাসীর মাধ্যমে বামপন্থী মিডিয়া অলে বেগ্গিন এভাবে বানাদ্দে। মুসলমান অলে কি গরেদ্দে? শুধু উগ্গা আওয়াজ গরেদ্দে কিয়ল্লাই? নিজর ফিট বাঁচাইবল্লাই। দিন দুপুরে মসজিদত আক্রমণ গরের, নমাজরত অবস্থাত গুলি গরিয়েরে মানুষ হত্যা গরের, ছোট ছোট নিষ্পাপ মাসুম বাইচ্চা অলরে পাখির মতো বোমা মারি আকাশ পর্যন্ত তুলের, ইন বেগ্গিন মানবতা। আর তুঁই উগ্গা রোডত লামিয়েরে মিছিল গরো, ও জঙ্গি। ইতে জবাই গরি দের। ইনর হনো আলোচনা নাই। হিয়া বেঈমান দে। ہم آہ بھی کرتے ہیں تو ہو جاتے ہیں بدنام۔ ہم آہ بھی کرتے ہیں تو ہو جاتے ہیں بدنام، وہ ذبح بھی کر دیتے ہیں ہوتے نہیں چرچا، وہ قتل بھی کر دیتے ہیں ہوتے نہیں چرچا۔ تو مرد مسلمان ہے، تو مرد مسلمان، ایک ہاتھ میں تلوار ہو، ایک ہاتھ میں قرآن، ایک ہاتھ میں تلوار ہو، ایک ہاتھ میں قرآن۔ بازو تیرا توحید کی قوت سے قوی ہے، اسلام تیرا دیس ہے، تو مصطفوی ہے۔ اسلام تیرا دیس ہے، تو مصطفوی ہے۔ اے خاصۂ خاصان رسول، وقت دعا ہے، امت پہ تیرے آ کے عجب وقت پڑا ہے۔ جو دین بڑی شان سے نکلا تھا وطن سے، پردیس میں وہ آج غریب الغربا ہے، پردیس میں وہ آج غریب الغربا ہے۔ সারা পৃথিবীত ইসলাম এবং মুসলমান অলরে সন্ত্রাসী বানাইবল্লাই বামপন্থী মিডিয়া অলে তথ্য সন্ত্রাসীর মাধ্যমে যত নিকৃষ্ট হাম গরা ফরের বেগ্গিন গরের, একমাত্র টার্গেট অইয়্যে দে মুসলমানর আওয়াজরে নিস্তব্ধ গরিবো। আর হনো হাম? আমেরিকার নিউ ইয়র্কত উগ্গা ফঅলা কুত্তায় উগ্গা ইস্কুলর স্টুডেন্ট দুঁরার, আক্রমণ গরেদ্দে। হনে? মাতা ন অইবো। টাইম শেষ অই গিয়ে দে, আর ন মাতেদ্দে। ফঅলা কুত্তায় দুঁরাদ্দে হারে? উগ্গা ইস্কুইল্লা ছাত্ররে, ইস্কুলর ছাত্র। এহন উগ্গা মাইয়াফুয়া কেন গরি এক্কান ইট লই কুত্তাওয়ারে মারি ফুয়াওয়ারে বাঁচাইয়ে। এদ্দুর সাংবাদিক গেইয়ে। সাংবাদিক যাইয়েরে হদ্দে, "সিস্টার, আপনার পরিচয়, আপনার ডিটেইলস আমাদের দেন। তোঁয়ার ঠিকানা আঁরারে দঅ। কিয়ল্লাই? আগামী হালিয়া আঁরা আমেরিকার জাতীয় পত্রিকার মইধ্যে নিউজ লইগ্যুম দে, একজন সাহসী নারীর ভূমিকায় পাগলা কুকুরের আক্রমণ থেকে একজন নিরীহ স্কুল ছাত্র রক্ষা পেল। এ হতা আঁরা ফত্রিকাত দিবল্লাই তোঁয়ার ডিটেইলস, তোঁয়ার ঠিকানা আঁরারে দঅ।" মাইয়াফুয়া হদ্দে, আঁর নাম ফাতেমা। এন হইয়ার হলমত হাঁফ শুরু অইয়ে। কিয়া, ফাতেমা ইয়ান কি বেঈমান অলর নাম নাকি মুসলমান অলর নাম? আল্লাহ। میں کار جہاں سے نہیں آگاہ ولیکن، میں کار جہاں سے نہیں آگاہ ولیکن، ارباب نظر سے نہیں پوشیدہ کوئی راز، ارباب نظر سے نہیں پوشیدہ کوئی راز، کر تو بھی حکومت کے وزیروں کی خوشامد، دستور نیا اور نئے دور کا آغاز، دستور نیا اور نئے دور کا آغاز، معلوم نہیں ہے یہ خوشامد کی حقیقت، کہہ دے کوئی الو کو اگر رات کا شہباز، کہہ دے کوئی الو کو اگر رات کا شہباز، قرآن میں ہو غوطہ زن اے مرد مسلمان، اللہ کرے تجھ کو عطا جدت کردار، اللہ کرے تجھ کو عطا جدت کردار، جو حرف قل العفو میں پوشیدہ ہے اب تک، جو حرف قل العفو میں پوشیدہ ہے اب تک، اس دور میں شاید وہ حقیقت ہو نمودار، اس دور میں شاید وہ حقیقت ہو نمودار۔ নাম হদ্দে ফাতেমা, ধর্ম হদ্দে ইসলাম। আমেরিকার সেই তথাকথিত সাংবাদিক নামর সন্ত্রাসী সাংঘাতিক অলে নাম ঠিকানা লেহি লই যাই ফরদিন ফত্রিকার মইধ্যে হেডলাইন আইয়ে দে কি রকম? একজন ফিলিস্তিনি জঙ্গি নারীর আক্রমণে আমেরিকার একটা নিরীহ কুকুর নিহত। ন বুঝো? ফইলা হইলতে হইলে, তোঁয়ার সাহসিকতায় একজন নিরীহ ছাত্র বাইচ্চে, আঁরা রিপোর্ট গরিগিয়ুম দে এভাবে। হঁত্তে গইত্তো দে, যদি মাইয়াফুয়া মুসলমান ন খ্রিস্টান অইতো। ইয়া যেত্তে ইবা ফরিচয় মুসলমান অইয়ে, হবর উল্টি গিয়ে কি? ফুয়ারগান হডে আজাই ফেলে, ইয়া আজাইয়েরে কি হর? এই মুসলমান জঙ্গি নারী ইবার হারনে উগ্গা নিরীহ কুকুর মরি গিয়ে। হায়রে। সারা পৃথিবীর নিউজ বেগ্গিন এইল্লা তো, ইয়া ফেসবুক বারি দিয়া। ইয়া ফেসবুক উগ্গা নাই নে? কি ইবারে কি হয় দে? ফেসবুক, যেদিগ্গিন ফেস লাগার, বেগ্গিন এই বউ ইবাই লাগার। তাহলে ইবার নাম অইয়ে দে ফেসবুক, ফেজর বই। 2 মিনিট ন লাইবো এক্কান মিথ্যা খবর সারা পৃথিবীত ছড়াই দিবল্লা। এক সময় গুনা গরন বেশি কঠিন আছিল, এহন গুনা গরন বেশি সহজ। এতল্লাই মুসলমান অলে যদি এরে নিজর ঐতিহ্য, আদর্শ, আল্লার পয়গম্বরর রেখে যাওয়া এই ধর্মীয় আমানত ইনরে যদি আইয়াশি মনে গরে, মনে হইলে মানিলাম, নইলে ন মানিলাম। তইলে যুগে যুগে আগেও যেভাবে মুসলমান নির্যাতিত অইয়ে, এহনো নির্যাতিত অইবো, সামনেও নির্যাতিত অইবো। বাঁচনর উফায় কি? এই জাতিয়ে মানুষর বানাইয়া এই আইন ইন দিয়েরে কক্ষনো মানুষ শান্তি প্রতিষ্ঠা গরিত ফাইত্তো ন। আঁই চ্যালেঞ্জ গরি হইয়ি মনে। গিরস্ত হইত ফারিবো দে ঘরত কি আছে? মানুষ বানাইয়ে দে আল্লায় জানে, এই মানুষর শান্তি হন আইনত মধ্যে আছে। ব্রিটিশর আইন দিয়েরে কি অইবো? ব্রিটিশর এডে এক্কান আইন গইজ্জে দে একবার। হদ্দে নিচর মিক্কা জবিন যিয়ান কিনিবা একজনে, উঅর মিক্কা ফাইবো দে 10 হাত। 10 হাতর ফর অইতে জাগার মালিকে আর জনরে বেচিবো। ইসলামর আইন অইয়ে দে নিচদি যদি হনিক্কা 1 হাত জাগার মালিক অয়, এই 1 হাত বরাবর উঅর মিক্কা আসমান ফইজ্জন্ত দিতে। এডে আর কিয়ান নাই। ইয়ান হার আইন? আল্লার আইন, ইসলামর আইন। কিন্তু ব্রিটিশে হদ্দে না, মানুষ বারের, জাগা যেত্তে হম, আঁরা এক্কান আইন গরি কি, নিচর মিক্কা একজনে জাগা বেচিলে উঅর মিক্কা ফথম যারে ফাইস্যে তে উঅর মিক্কা 10 হাত ফাইবো দে, 11 হাত অইলে আর একজনরে বেচিত ফারিবো। আইন ফাস অই গিয়ে। মৌলভী সাহেব উগ্গুয়া বলে যত জাগা এক্কান লইয়ে, লইয়েরে উঅর মিক্কা ফাইবো দে হদ্দুর? 10 হাত। ইবা সাত জমাই ফেলে ইটা 8 হাতত। 2 হাত রাইক্যে হঅর ফোয়ার দিবল্লাই। জাগার মালিক আইয়েরে আর জনরে হদ্দে, হদ্দে ইয়ত ইতে 10 হাত ফাইবো তো, উঅর মিক্কাত্তুন 11 হাতত্তুন তরে বেশি। মাফিয়েরে দেহেদ্দে বারবার 8 হাতত সাত জমাই গিয়ে। মালিকরে ডাইক্যে, "কিরে ও, তুঁই 8 হাতত কা সাত জমাইয়্যো?" হদ্দে, "আঁই প্রয়োজনে 5 হাতত জমাইয়্যি, ইয়ান আঁর জাগা।" "তুই উদ্দি হাল্লা রাই দিয়ো দে?" "হঅর ফোয়ার দিবল্লাই রাইক্যি।" "তুই আর জনরে বেচা ফইল্লে, এই 2 হাত রাহি আর ফরে তুই বেচিবে। তুই ঘর বাইনতে চাইলে, 2 হাত বাদে ফিলার জমাইবো। কিয়র উঅর জমাইবো? বাতাসত জমাইবো। বাতাসত জমাইত ফারে নাকি? জমাই ন ফাইল্লে ইয়ত্তু লর।" মামলা আবার আদালতত গেইয়ে। তে জজ সাবে সারেন্ডার গরি হদ্দে, "আঁরার বানানো আইন দি মানুষ অলর সমস্যা বাড়িবো দে, সমাধান ন অইবো। আজিয়া সারেন্ডার গইল্লাম, একমাত্র মানুষর শান্তির আস্তা, শান্তির আইন অইয়ে দে, যেই আইন আজিয়াত্তুন 1400 বছর আগে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম।" صنفان من أهل النار لم أرهما، قوم معهم سياط كأذناب البقر। আল্লাহর পয়গম্বরে ফরমার, দুই প্রকারর মানুষ জাহান্নামী। এক প্রকারর মানুষ অইয়ে দে ওই মানুষ যারার হাতত সবসময় হাতিয়ার থাহে, মানুষ অলরে অন্যায়ভাবে মারে। দ্বিতীয় প্রকারর জাহান্নামী অইয়ে দে ونساء كاسيات عاريات। ওই সমস্ত মাইয়াফোয়া যারা হঅর ফিঁদিয়েরে উলঙ্গ। কাসিয়াতও আবার আরিয়াতও। কাসিয়াত মানি হঅর ফিঁন্দে, আরিয়াত মানি উলঙ্গ। হদ্দে হঅর ফিঁদিয়েরে আবার উলঙ্গ হইল্যা থাহে? থাহে। মুহাদ্দিসিনে কেরাম অলে হাদিসর ব্যাখ্যার মইধ্যে লেইক্যে দে, হদ্দে হঅর ফিঁদিয়েরে উলঙ্গ থাহনর দুই অর্থ। এক অর্থ অইয়ে দে হঅর গিন ফাতলা ফিঁন্দে দে, বাইরত্তু তাই ভিতরে দেহা যার। কিনি আনে দে হনে? মসইদর ফইলা হাতারর মুসল্লি আজি সাব ইবা আইন্যে দে কিনি। জিয়ল্লাই। ইদ্দা। ইন্দি মুসরি অলাইয়া। চিল্লার সাথীয়ে কিনি আনেদ্দে, সুই সাবে কিনি আনেদ্দে। এই হঅরিন ফিঁদিয়েরে উলঙ্গ, আঁই হইয়ি দে নয়, আল্লাহর পয়গম্বরে হদ্দে কাসিয়াতুন আরিয়াত। হঅর ফিঁদিয়েরে উলঙ্গ। হঅরগিন ফাতল। অথবা হঅরগিন এন টেইদ্দে, শরীলর অঙ্গ প্রত্যঙ্গ বাদ দিত্তু তাই প্রকাশ ফাআ যার। মাইনষে দেহের, টেইট হঅর। এইল্যা হঅরিন যারা ফিঁদে, রসুলে হদ্দে, ও হঅর ফিঁদিয়েরে উলঙ্গ। কাসিয়াতুন আরিয়াত, হঅর ফিঁদিয়েরে উলঙ্গ। এতল্লা মা বইন অল যারা আছন, বাড়ি ঘরত থাহন, ইয়ান অনরাল্লা 1 নম্বরর পর্দা। বাইর অইতো চাইলে বাইর অইত ফারিবান, চাইর হারনে, হজ উমরাত যা ফরের যাইত ফারিবান, অসুস্থ অইয়ন চিকিৎসাল্লা যাইত ফারিবান, আত্মীয় স্বজন, মা বাপ, ভাই বইন চাইতো যাইত ফারিবান, রুজি রুজগার গরইন্না হনকিয়া ন থাইলে রুজি রুজগারল্লাও যাইত ফারিবান। তবে শর্ত অইয়ে দে দুইয়ান, বাইর অইবার সতি সমস্ত শরীল ঢাফিয়েরে বাইর অইবা এবং সাজগুজ গরিয়েরে বাইর ন অইবা। এভাবে গরি যদি পুরুষ অলে নিজর দৃষ্টিরে হেফাজত গরে, নারী অলে যদি এভাবে পর্দা রক্ষা গরিয়েরে চলে, আঁই মনে গরির, আঁই আশাবাদী, সমাজর অধিকাংশ অপরাধ, অধিকাংশ বিশৃঙ্খলা মুহূর্তর ভিতর বন্ধ অই যাইবো। আল্লাহ বেগ্গুনরে তৌফিক দান গরক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم إنك عفو كريم تحب العفو فاعف عنا. يا حي يا قيوم برحمتك نستغيث. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. اللهم إنا نسألك رضاك والجنة. اللهم إنا نسألك رضاك والجنة ونعوذ بك من سخطك والنار. اللهم رب ارحمهما كما ربياني صغيرا. ربنا اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. رب اجعلني مقيم الصلاة ومن ذريتي، ربنا وتقبل دعاء. رب اجعلني مقيم الصلاة ومن ذريتي، ربنا وتقبل دعاء. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, নিশি রাইতর মইধ্যে রাইতর 12টা অতিক্রম অই গিয়ে। আঁরা কিছু গুনাহগার গোলাম। আয় আল্লাহ, অনর দরবারত মইধ্যে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইরগি আল্লাহ। অনে দয়া গরি আঁরা প্রত্যেকর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাত টাইন্যি, আঁরার অনেকর মা নাই, অনেকর বাপ নাই। আয় আল্লাহ, অনেকর মা বাপ উভয়জন নাই, অন্ধকার কবরত শায়িত আছে। হন অবস্থাত আছে ন জানি মওলা। আয় আল্লাহ, দয়া গরি আঁরার মা বাপ যারার কবরর বাসিন্দা গিয়ে, কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দিয়ন আল্লাহ। আয় আল্লাহ, আঁরার দাদা দাদি, নানা নানি, আত্মীয় স্বজন, ফারাইল্যা প্রতিবেশী, বিশেষ গরি এই দ্বীপসরতি এলাকার যে সমস্ত মুমেন মুমেনাত অন্ধকার কবরর মইধ্যে শায়িত আছে, প্রত্যেকর কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাত টাইন্যি, আঁরার ভিতর অনেকে অসুস্থ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমান আল্লাহ। আয় আল্লাহ, আজিয়ার এই মাহফিলরে কবুল ফরমো। আঞ্জুমানে ইত্তেহাদুল উলামার যে সমস্ত দায়িত্বশীল সদস্য অলর মেহনত, অক্লান্ত পরিশ্রমে আজিয়ার এই মাহফিলর ইন্তেজাম অইয়ে, প্রত্যেকর মেহনতরে কবুল ফরমান আল্লাহ। যারা যেভাবে সহযোগিতা গরি, টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, ফরামর্শ দি, বিশেষ গরি এই এলাকার যত প্রবাসী ভাই অল বিদেশত অবস্থান গরের, প্রত্যেকর জান, মাল, ইজ্জত, আবরুর হেফাজত ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাত টাইন্যি, আঁরা বেগ্গুন গুনাহগার, দোষী, অপরাধী। আয় আল্লাহ, অনত্তুন আঁরা হনিকিয়ার প্রয়োজন নাই। আঁরাত্তুন অন বাদ আর হনিকিয়া নাই। আয় আল্লাহ, দয়া গরি আঁরা বেগ্গুনর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। আঁরার মা বাফর গুনাহ মাফ গরি দন আল্লাহ, দাদা দাদির গুনাহ মাফ গরি দন আল্লাহ, নানা নানির গুনাহ মাফ গরি দন আল্লাহ। আয় আল্লাহ, আঁরার আত্মীয় স্বজন, ফারাইল্যা প্রতিবেশীর গুনাহ মাফ গরি দন আল্লাহ। আঁরার উস্তাদ অল যারা এন্তেকাল অইয়ে, রফে দরজাত ফরমো, যারা বাঁচি আছে হায়াতে তৈয়বা দান ফরমান আল্লাহ। ইয়া আল্লাহ, বিশেষ গরি বিশ্বর আনাচে কানাচত্তুন যে সমস্ত অনর ঘরর মেহমান অল, অনর ঘরত মইধ্যে লব্বাইক হইবাল্লাই, হাজিরি দিবাল্লাই উপস্থিত অইয়ে। আয় আল্লাহ, প্রত্যেক জনরে হজ্জে মবরুর নসিব ফরমান আল্লাহ। সহি সালামতে নিজ নিজ গন্তব্যস্থানত ফিরিবার ইন্তেজাম ফরমান আল্লাহ। আয় আল্লাহ, কঠিন মারাত্মক রোগ বিয়াদিত্তুন আঁরা বেগ্গুনরে হেফাজত ফরমো। আঁরার ফোয়াছারে দিনদার নেককার হিসাবে কবুল ফরমো। আয় আল্লাহ, দুনিয়াত মইধ্যে ইজ্জতর সামান বানাই দন আল্লাহ, আখেরাতত মইধ্যে নেজাতর সামান বানাই দিয়ন আল্লাহ। আয় আল্লাহ, উসমানিয়া মাদ্রাসারে কবুল ফরমো, মাদ্রাসার যত জরুরত আছে গায়েবত্তুন ইন্তেজাম ফরমো। আয় আল্লাহ, আখেরি ফরিয়াদ, ন জানি হনদিন হন টাইমত দুনিয়াত্তুন ইন্তেকাল অই। আয় আল্লাহ, মৃত্যুর বিছানার মইধ্যে আঁরা বেগ্গুনরে খাতামা বিল ইমানর দৌলত নসিব গরিগন আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون وسلام على المرسلين. وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين. السلام عليكم.